บายดีพี่น้องหมดสุผู้สุคน เอิ้นแม่เฒ่าน้อยดูหาโต แม่เฒ่าน้อยเอ้ย กินตำบักหุ่งเด้อ ว่าสิ ผักบักหุ่งพี่น้องเลย สิตำบักหุ่งกินกันอีกแล้ว บ่ได้เฮ็ดพี่ช้างสองนาลานนี่พี่น้อง อ้วนกันแต่ชวนกันแต่กิน ชวนกันกินตำ เบิ่งอันดากอยู่ไส ก้นอยู่ไส แอวอยู่ไส ยังบ่ฮู้เลย อ้าว มีผู้เม่นใหม่เด้ ไปหาเฮ็ดการเฮ็ดงานน่ะสูเอ้ย มีแต่นั่งจุ่มกินคลิปต้นเด้ กินหมี่หั่นเด้ ไปเฮ็ดว่าเฮ็ดการก็เฮ็ดได้ยาก ยากลูกยากเต้า ไปเฮ็ดการเฮ็ดงานละว่าเดี๋ยวนี้นะ กินนี่ก็เฮ็ดได้ซะ ไปงานกินนี่แหละงานนะ เฮ็ดได้ซะ เออ อันนี้แหละคืองาน หัวหาเงินซอยแล้วกัน ใครแน่เฮาน่ะ อย่างน้อยกะเงินเดือนตัวเองได้ 5-6 พัน กะผัวก็หาได้ตื่ม 5-6 พัน แล้วก็ นี่แหละคืองาน บ่ลงคลิปก็บ่ได้จักบาท บ่เฮ็ดคลิปเบิดมื้อก็บ่ได้จักบาทเลย อันนี้แหละคืองานพี่น้องเอ้ย จักสิว่าจั่งใด งานแนวนี้ เฮ็ดแนวนี้เนาะ เฮ็ดมาเท่าใดปี อ้นมีเรื่องสิเว้าให้สู่เอฟซีฟัง ก็สิเว้าสู่ป้ามอนฟังเลย เมื่อวานนี่เกือบเอฟซีสิบ่ได้เห็นอ้นในยูทูบอีกต่อไป เมื่อวานนี่ป้า เป็นหยัง เกือบบ่ได้เห็นเฮาใน ย่านสิได้ตั้งช่องใหม่เลย เมื่อวานนี่ เป็นจั่งใด อันมันเฮ็ด เฮาเฮ็ดผิดกฎยูทูบ เฮาบ่ฮู้ว่าผิดกฎ เฮาถ่ายเอาออโต้เด้ เก็บขวดเบียร์กับอีทองวานนี่ เออ เฮาเราตัดต่อใส่เอาลงบัดเนี่ย ยูทูบมันแบนเลย เวลาเฮาเข้าไปล้างบ้านมันบอกเฮาอะ มันเตือนเฮาเป็นครั้งแรก มันว่ามันน่ะ มันสิให้ญาณอุบายเฮา มันเว้า มันหนึ่งมานี่ มันเขียนนะ เฮาเข้าไปอ่านเบิ่งนะ คุณละเมิดสิทธิ์ของยูทูบอย่างนี้แหละ เว้า เฮาละเมิดสิทธิ์ของยูทูบ มันแบนขึ้นแดงเลย คลิปกับตัวคลิปเฮามันก็แบน แบนแล้วก็มันเห็นกลางกระบาดเลย แดงเลย แดง แล้วบ่อนอันนั้นก็แดงนะ อันนั้น อันโตมันกาเขียวๆน่ะก็แดง เด็กน้อยเก็บขวดก็ผิดวะ เก็บขวดซอยก็ อือ สิแม่น เอาคือว่าอันนั้น บัดนี้เฮาตัดตัวนั้นออกนะ เฮาอัน เอาแต่โตเฮาเฮ็ดขั่วหมี่ขั่วหยังใส่บัด บ่ได้เป็นหยังเมื่อวานนี่ เออ เออ แบบว่า เขาว่า ระวังเด้อ เจ้ามักถ่ายเด็กน้อยค่ะ ใช่เด็กน้อยบ่ จักสิว่าจั่งใด เอาเก็บกด เก็บขวดซอยทอง เออ เก็บขวดซอยทองกะ ก็คือเจ้าเห็นนะ มันก็บ่ได้แม่นว่าสิร้ายแรงเนาะ มันก็ เก็บขวดยืนให้ซื้อเด้ เก็บอีกเด้อ เออ เก็บอีกเด้อ เก็บมาให้อีกเด้อ ป้าเดี๋ยวเก็บขวดมาให้อีกแล้ว ผู้ใดก็ทักมาม่อนนี่แน่ ป้า เกือบบ่เห็น เกือบบ่เห็นพี่น้องเอ้ย แบนออกเลย เฮาก็เลยตกใจว่า เอ้า สิเข้าไปอันเบิ่งคอมเมนต์ เอฟซีคอมเมนต์หยังแหน่วะ พัดบ่เห็น หาน่ะบ่เห็น เจ้าเป็นบ้า ผัวว่า เจ้าอันหลงขี้หลงขี้ลืม เจ้าเป็น สิเป็นบ้าหยัง ข้อยเห็นมันขึ้นรูปแม่เฒ่ามอนกับแม่เฒ่าน้อยว่ะ คักแน่ แล้วมันบ่เห็น เขาไปเบิ่งรถแดง อ้าว ฟ้าวลบเลยพี่น้องเอ้ย ถ้ามีอีกเทื่อหน้าแล้วมันสิแบนออกเลย เฮาสิเฮ็ดช่องบ่ได้เลย มันเว้าค่ะ มันเว้าในอันเนื้อหาน่ะ เออ มันเขียนว่าเนื้อหากฎเกณฑ์ของยูทูบว่ะ เข้าไปเบิ่ง อ๋อ เห็นบ่คลิปนั่นค่ะ อ้นลงแล้ว นี่เลข นี่ ลบออก อ้าว เลขกระปู เลขเสือ เลขควาย แต่มันเขียนใส่ทั้งเทิงนี่ 09 แล้วก็ 04 แล้วก็ 25 มีนกได้ 25 65 นกแอ่นนะ แล้วมันออกตัวเลข 25 เลขแล้ว 25 65 เออ 25 65 กับ 04 เลขนกยูง เออ นี่เลขนกยูงมันให้แต่ 04 นี่เลขเสือเขาแต่ 09 นี่ กระปูเขาบ่มีได้ เขาเขียนจะได้ ไม่ถูกกระปู ไปซื้อก็ซื้อเด้อพี่น้องเด้อ 39 79 อันนี้เลขฝัน ฝันว่าเห็นสาวแยง อ้นน่ะติดตามลาว สาวแยงน่ะ ลาวเป็นคน อันอยู่อเมริกาพุ้นละ แต่ว่ามักเบิ่งลาว ลาวเฮ็ดหั้นเฮ็ดนี่ มักเบิ่งว่าติดตามว่าซั่นซะ มักเบิ่งลาว แล้วฝันเห็นลาวว่าลาวน่ะเปิดร้านขายตำบักหุ่ง ไปซื้อตำบักหุ่งนำลาว ลาวละว่า ข้อยสิแถมปูม้า เอาตำหยังวะ ตำปูม้าเด้อว่ะ เออว่ะ ข้อยสิแถมปูม้าให้เจ้าห้าโต ลาวเว้า แถมไปจุกๆเลยว่ะ ลาวก็ตำปูม้าเอา ลาวก็ หนึ่ง สอง สาม สี่ ลาวนับลง นับลงครกค่ะ 539 579 หลักห้า เออ ลาวนับลงค่ะ นับหลักห้า ห้า เฮาเด้อ คันมักนะ 539 579 แล้วก็มัก 439 479 เฮามักนะ หลัก 4 กับหลัก 5 เออ หลัก 4 กับหลัก 5 ผู้หญิงนะ เออ ผู้หญิง คันเฮามัก แต่ว่าเลขเฮาฝันอันนี้ค่ะ คันเลขเฮามักแหละ เฮามักเลข 08 48 88 เฮามักเลขกระต่าย ระวังถ่ายเด็กน้อย เฮาจนระแวงถ่ายเอาลูกตัวเองกะ ถ่ายเด็กน้อยอย่าถ่ายมันนั่น คันบ่นุ่งส่งน่ะมันผิดอันนั้น ต้องนุ่งส่งนุ่งเสื้อให้มัน จักสิผิดกฎแบบใด สิผิดแบบทารุณเด็กบ่ ใส่เด็กวะ ใส่เด็กบ่ ที่ว่านั่นแหละเนาะ หรือว่ามันแบบ มันเป็นแบบของมึนเมาเด็กน้อยบ่สมควรแบบมานี่ เอาเก็บได้เนาะ มันทำมาเก็บนำ เห็นเก็บขวด มันก็มาเก็บซอยเนาะ มันมาจากซอย แสดงว่าเอาตู้นะ เห็นเอื้อยเห็นหันเห็นนี่มาซอย เอาอีก มันมาตำบักหุ่งเลยพี่น้อง เด้อ ฟังคนเว้าไปนำพี่น้อง เกือบพี่น้องเอ้ย เกือบ บ่แม่นว่ายูทูบธรรมดาเด้อพี่น้องเอ้ย ผิดกฎกะแบนไปอันนี้นี่แหละพี่น้อง หายไปนี่แหละ เกือบเอฟซีบ่เห็นนะพี่น้องเอ้ย เกือบเอฟซีบ่เห็นพี่น้องเอ้ย คันเห็นก็เห็นอยู่ในช่องใหม่พุ้นล่ะ ตั้งช่องใหม่ขึ้นมาพี่น้องเอ้ย ตั้งช่องเผื่อคนสินั่นอีก เผื่อคนสิมาติดตาม เผื่อคนสิฮู้เฮา เผื่อสิผ่าน เผื่อสิอิหยังอีก โอ้ย พี่น้องเอ้ย บ่ได้ง่ายๆ แบนออกพอดีตายเลยเฮานะ สมอน พอดีตายเลยคันแบน เจ๊ช่องก็เลยนุ่งสบายนี่ เจ้าคือบ่สั่งมาซะ ซื้อห้าโตแถมโตหนึ่ง เจ้าคือบ่สั่งซะ โอ้ กูหมดหลายแล้ว สั่งออนไลน์หมดล้านหนึ่ง ห้าโตเท่าไหร่นะฮะ เท่าไหร่วะ ขายาว แสนปลายอยู่ตัว บ่กินพี่น้อง ก็น้ำนะ มันถามหมอนให้กิน มันเผ็ด มันคลายเผ็ด เผ็ดบ่ลูก ต่อพี่น้อง บาดนี้สิมาตำบักหุ่งเด้อพี่น้องเด้อ ตำบักหุ่ง บักหอมก็อยู่ทางหลังเลยพี่น้อง น้องเมฆ สองหลาน ลุกมาแล้วตอน 1 โมงค่ะ มาส่องเบิ่งมิดสมอยอยู่ตอน 1 โมงปลายค่ะ ฮะ 1 โมงปลายเขามาส่อง เบิ่ง มิดสมอยอยู่ เอาบ่มีไผ เอาลิฟต์คอฟฟี่เขาก็ลิฟต์มาห้องอีก บ่ได้นอนเด้อ เขาอยู่ในห้อง มันฮ้อนเด้ อยู่นอกบ่ได้ มันเอาฝนนะป้า มื้อนี้แฮงฮ้อนกว่าว่านนี้อีก เลย ห้องแอร์บ่ได้ อาบน้ำตะเบ็ดแล้วมันโยกอุ้มเขา มันมามันออกมาอีก ม่วนบ่ขี่รถไปหาเอื้อยน่ะ หือ ไปหาเอื้อยมาน่ะ เอากิน มาเที่ยง กินมาเที่ยงโลนึง 15 พัน เที่ยงมา บ่งาม บ่งามก็ขายแพง เฮาซื้อหมากใหญ่เด้อเฮา หมากใหญ่บ่แซ่บปะ มันหนา บ่ บ่ได้หนา หมากเล่นบ่มีบ่ป้า มีตู้เย็นตรงไหนน่ะ เอาหมากเล่นก่อน ใส่มะกอกนำเด้อพี่น้องเด้อ ยังมีมะกอกอยู่ ยังหลงเหลืออยู่มะกอก บักบอนน่ะ เมือแล้วบ่วะ มันเมืออยู่เฮือนก่อน เมือบ่เฮ็ด สิสั่งได้บ่ บ่สิใส่เวียก เมือเฮ็ดหยังเลย สิใส่เวียกก่อน เป็นบ่กูผ่า กูผ่าบ่ ผ่า ให้มันไล่ผ่าแล้วซักผ้าห่มมันเนี่ยกับผ้าปูผ้านอน ไล่ได้สองน้ำแล้วเนาะ ไล่อีกน้ำที่สามนี่ ตำครึ่งหนึ่งนี่ตำหมดกำไร เนาะ ตำครึ่งหนึ่ง โทรหาแม่เฒ่าน้อย แม่เฒ่าน้อยก็บ่อยู่ เพิ่นไปนำสาวมวย สาวมวยมาฮับเอาแล้วก็เลย คือสิบ่มาดอก ไปสวรรค์ น่าจะเข้าสวรรค์มั้ง ไปธุระเขาเลย บ่มีเวียกไปก็ไปเนาะป้า ธุระไผธุระมัน เฮามีธุระไปอยู่เฮือน เฮามีเวียกเฮาก็ไปคือกันนั่นล่ะ แซ่บ แซ่บแล้ว แซ่บแล้ว กินพอซื่นปาก แซ่บบ่น้อ แซ่บบ่น้อ แซ่บตะกี้เลย ใครบ่ได้กินน่ะฮ้องไห้ว่าซั่น ฮ้องไห้แล้วเนาะ หอมกะปิลงไปใส่ เอาแม่หมักเลยเนาะ ไปหุงว่า เรียบร้อยพี่น้อง มันจะปิ้งอันปลาทูน่าบ่ แม่เฒ่าสิเฮ็ดยำ ต้มยำ แล้วเรียบร้อย ตำบักหุ่งพี่น้อง มา มาแซ่บๆ นำกัน ป้าโธ่ หลานข่อยพู้น มักกินตำบักหุ่งเด้อพี่น้อง เบิ่งเด้อพู้น หยิบ เอา เอา ป้า แซ่บ เอาพี่น้องไปเด้อ คลิปนี้พ้อกันคลิปหน้า บ๊ายบาย บ๊ายบาย